หวัดดีครับ สวัสดีพี่น้องเอฟซี เกษตรกรชาวนาทั่วประเทศคือเก่า พ่อใหญ่กานต์มาไถนาปากทาง เมื่อคืนฝนมันตกพี่น้อง ตกฮอดตอนเช้าก่อนงาย แต่ว่านาหม่องนี้มันเป็นบ่าหินเด้ บ่าหินน้อย บ่าหินลูกรังนั่นหลาย ถ้ามันบ่ซุ่มอีหลีนี่ มันจะไถบ่เข้า ปั๊บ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  มีแต่บ่าหินมานี่ แต่ว่าถ้าหากว่ายังฝนตกเมื่อคืนนี่ ดินมันซุ่มมานี่ มันไถมื้อนี้นี่พอดีเลย ไถเข้าดีพร้อม ก็เลยให้พ่อลุงมาไถให้ตอนบ่าย ตอนบ่ายพ่อลุงก็มาไถให้นะ ไถเข้าดีอยู่ ไถเบิ่งแล้วมันก้อนขี้ไถมัน โอ้ ดีอยู่พี่น้อง ดินมันซุ่มเนาะ พอดีเลยในการไถ แต่ว่าถ้าปั่นก็จะพอดีคือกันเด้เนี่ย ถ้าเฮาปั่นน่ะก็จะพอดี ถ้ามันซุ่มแบบนี้เนาะครับเนาะ แต่ว่าพ่อใหญ่กานต์ยังจะบ่ทันหว่าน ยังบ่ทันหว่านเข้าดอก ปีกายพ่อใหญ่กานต์ไถไว้แบบนี้ล่ะ จากหั้นมาได้อาทิตย์หนึ่ง ฝนตก ฝนใหญ่มาบัดนี้ น้ำขาวเป็นดาดเลย แถวนี้ขาวเป็นดาดเลยเด้ น้ำนี่ขาวเป็นดาดเลย เอา ในเมื่อมันมีน้ำ พ่อใหญ่กานต์ก็ให้หลานมาปั่นให้เลย ให้หลานมาปั่นเลย ปั่นไปตามนา ตามนาแล้วแต่ปั่นนั่นละ ปั่นตมเลย ปั่นเรียบร้อย พ่อใหญ่กานต์ก็หว่านเข้าบัดนี้ หว่านเข้าเรียบร้อย ตอนแลงมาพ่อใหญ่กานต์เป่งน้ำออก ปั่นตมไปเลยน่ะนะ เข้าจมเบิด แต่ว่าออกดีๆ เด้ มันออกดีอยู่ แต่ว่าเสียอย่างเดียวพ่อใหญ่กานต์หว่าน มันหว่านมันบ่เห็นเม็ดเข้าเนาะ ก็ว่าย้านมันบ่เกิดแน่ ย้านมันเน่าแน่จังซี่เนี่ย ไปๆ มา โอ้ย หว่านถี่บ่นี่ หว่านถี่โพดปีกายน่ะ ก็ย้อนว่าย้านนี่ละ ย้านว่ามันจะบ่เกิดนี่แหละ ไปๆ มาหว่านถี่ ก็เลยมันก็ได้กินเข้าอยู่ดอก มันก็ได้เกี่ยวอยู่ดอก แต่ว่าตำหนิเจ้าของว่ามันหว่านถี่โพดแค่นั้นเนาะครับเนาะ เข้ามันแบบว่าเป็นหมากเป็นงวงเต็มเม็ดเต็มหน่วยเท่าใด ปีกายพ่อใหญ่กานต์หว่านข้าวเหนียว ข้าวเหนียวเข้า กข 6 พี่น้องนี่ เข้า กข 6 แต่ว่าปีนี้ข้าวเหนียวนี่พ่อใหญ่กานต์จะเปลี่ยนสายพันธุ์เข้า เพราะว่าจะบ่หว่านข้าวเหนียว จะหว่าน จะเฮ็ด ว่าจะ จริงๆ ว่าความตั้งใจเด้ จักสิเฮ็ดได้บ่ได้ละ ความตั้งใจว่าพ่อใหญ่กานต์จะเฮ็ดนา เฮ็ดนา เพิ่นเอิ้นว่าเฮ็ดนาอีหยังวะ เดี๋ยวเด้อ เฮ็ดนาหยอด เฮ็ดนาหยอดน่ะแน่ แล้วก็จะใส่เปลี่ยนสายพันธุ์เข้าเฉพาะไฮ่นี่ พ่อใหญ่กานต์ว่าข้าวหอมสยาม พ่อใหญ่กานต์จะหยอดข้าวหอมสยามเนี่ยนะ นี่ เพราะว่าเพิ่นว่ามันดีกว่าข้าวหอมมะลิ 105 แต่ว่าการพัฒนาสายพันธุ์จากกรมการข้าวก็คือต่อยอดมาจากข้าวหอมมะลิ 105 หั่นละ ดอกมะลิ 105 หั่นละ กลายเป็นข้าวหอมสยามมา ต้นมันจะเตี้ยกว่า ต้นมันจะเตี้ยกว่า แล้วก็ผลผลิตมันได้เป็นสองเท่า ผลผลิตมันได้สองเท่า เพิ่นว่า อันนี้เพิ่นว่าเด้ หนังสือมันว่า แต่ว่าพ่อใหญ่กานต์ก็จะลองเบิ่ง ไม่เชื่อถ้าหากว่าคุณไม่ลงมือทำเนี่ยนะ แต่ว่าเมื่อคืนนี่ฝนตกหลาย แล้วระวังเด้อพี่น้อง เพราะว่ายโสธรกับร้อยเอ็ดมีปัญหาว่าเวลาฝนตกมาฟ้าพิโรธ งัวควายนี่ เอ้ย ตุยก็มี ฟ้าผ่าลงมาพี่น้องเอ้ย แล้วยังบ่พอ ฟ้าฝนณ ปัจจุบันนี้ไว้ใจบ่ได้เลย อันตรายคัก สองสามีภรรยาขับรถไปฝนตก หลบอยู่ใต้ต้นไม้ เมียก็ท้องอ่อนๆ อยู่บัดนี้ โอ้ย ฟ้าผ่าลงมาเรียบร้อยเลย ตุยทั้งสองคนเลยพี่น้องเอ้ย เป็นตาหลูตน ติดตามเพจข่าวในส่วนของยโสธรกับร้อยเอ็ดอยู่พี่น้อง เพราะฉะนั้นก็ให้ระมัดระวังเด้อ เฉพาะวัวควายนี่ อู้ ปีนี้ลงหลาย ลงหลายเนาะครับเนาะ ลงหลาย เดี๋ยวไปเบิ่งแฟ้มภาพแฟ้มข่าวคือเก่า พ่อใหญ่กานต์ให้เบิ่ง เพราะว่าพายุฟ้าฝนเนี่ย เบิ่งว่ามันมาจังใดเนาะครับเนาะ แล้วมันเวลามันลงมานี่ ทั้งลมทั้งฝนนี่ มันอันตราย มันเป็นสิ่งที่น่ากลัวเนาะครับเนาะ อ่ะ ไปเบิ่งครับ หม่องนี่นาดินทราย นาดินทรายเห็นบ่เนี่ย กำลังเกิดพี่น้องนี่ กำลังเกิดทางใต้มัน ทางใต้กำลังเกิด โอ้ เกิดดีพร้อมแล้วเนี่ย อันนี้เกิดดีพร้อมแล้วเนี่ย อันนี้หว่านไปแล้ว แล้วก็หว่านไปเรียบร้อยแล้ว แล้วก็กำลังเกิดแล้วนี่ กำลังเกิด เพราะโดนฟ้าโดนฝนมาสองสามรอบเนาะครับเนาะ เกิดดีๆ นาดินทราย แต่ว่าของเทิงเชิงนี่มันเป็นบ่าหิน ไฮ่ มันเป็นไฮ่นี่มันเป็นบ่าหิน หินน้อยๆ หินบ่าป๊อกแป๊กนั่น ทางพุ้นก็นาดินเหนียวดินทามนั่นละ นู่นน่ะ ทางใต้อยู่ ไฮ่ใต้อยู่ มันเป็นดินเหนียวดินทาม ก็เลยต้องให้ฝนตกแฮงๆ แบบนี้ซะก่อน ให้มันซุ่มๆ ซะก่อน มันถึงจะได้น่ะนะ จั่งซั้นมันบ่ได้ นี่เห็นบ่บ่าหินนี่ เบิ่งบ่าหินกันแล้วนะ นี่บ่ บ่าหินก้อนบักใหญ่บักใหญ่นี่ ก็ต้องเอาออกพี่น้องเอ้ย ถ้าบ่เอาออกบ่ได้เด้นะ เอาออกก่อน เอามาไว้บนคันแทพี้ละ พ่อลุง พ่อลุง ตาเยิ้มแล้วล่ะพี่น้อง ตาหวานแล้วล่ะ ตาหวานแล้ว ตาหวานแล้ว กินได้น้ำปลาร้า เว้าบ่ถืก ได้น้ำปลาร้าชั้นดีไป ของดี ได้ของดีไป เริ่มตาหวานแล้ว เป็นเรื่องปกติเนาะ แก้เมื่อยแก้เพลียพี่น้องเอ้ย เกษตรกรชาวนาเฮา แก้เมื่อยแก้เพลีย ก็ต้องมีจักหน่อยหั่นละ ถ้าบ่มีก็ โอ้ย เมื่อยหลายแอแล่ มันจะเมื่อย เมื่อยหลาย แต่ว่าปีนี้ ปีที่แล้ว พ่อใหญ่กันใส่ท่อระบายน้ำหม่องนี่แล้วนี่ เห็นบ่นี่ นี่ เขียวๆ นี่ ท่อระบายน้ำเรียบร้อยแล้ว ซึ่งมันสามารถระบายน้ำได้เบิดทั้งไฮ่เลย ได้เบิดเลยในพื้นที่นี่ มันคุมได้เบิดเลยท่อเดียวนี่ บ่ต้องห่วงเลยว่าน้ำมันจะอยู่ น้ำบ่เหลือเลย นี่ หม่องนี่มันต่ำ โอ้ ปีนี้ไถงาม ปีนี้ไถงามพี่น้องเอ้ย น่า ถือว่าไถงามอยู่ดอก ไถงาม ทางพี้ก็หญ้าหวายเนี่ย พ่อใหญ่กันฆ่าหญ้าหวาย ฆ่าก็ อุ้ย บ่ตาย ซื่อมันซื่อๆ ว่าฆ่าหญ้าหวายเนี่ย บ่ตายพี่น้องเอ้ย หญ้าหวายก็ได้ แต่ว่าลุงมันก็ไถเรียบร้อยแล้วล่ะ ไถงามอยู่ ปีนี้ก้อนขี้ไถงามอยู่ อันนี้ก็ ไฮ่นี่ก็จะหว่านเข้า น่าจะเป็นดอกมะลิ 105 หั่นละ น่าจะเป็น 105 หั่นละ ปีกายก็ 105 คือกัน ปีกาย ปีกาย แต่ว่าเทิงๆ พุ้นออกเบิด ออกเบิดแล้วเด้เนี่ย เพราะว่าเพิ่นหว่านพร้อมกันนี่ หว่านพร้อมกัน นี่เทิงๆ พุ้น ออกเบิดแล้ว เลยกั้นงัวนี่ ล้อมฮั้วกั้นงัว ว่าเอางัวมาปล่อย แต่ก็กำลังออก กำลังออก เข้าก็กำลังออก นี่เห็นบ่ ดินดากดินเหนียวนะนี่ นี่เห็นบ่ ดินดากดินเหนียวนะนี่ ต้องให้มันแดดสักสองแดดนี่ โอเคเลย มาปั่นนี่ แตกเบิดบัดนี่ ปีกายบ่จังซี่เด้อ ปีกายนี่ โอ้ย ก้อนขี้ไถแทบจะบ่เห็นเลย ก้อนขี้ไถน่ะ แทบจะบ่เห็นเลย นี่ กำลังออก กำลังออกนี่ เห็นบ่นี่ ปั่นเรียบร้อยแล้วเด้พี่น้องนี่ ปั่นเรียบร้อยละ แต่ว่าก็กำลังออก กำลังออกอยู่ กำลังออก กำลังแทงหน่อออกมา เข้าอ่ะ กำลังแทงหน่อออกมา เอ้ย หญ้ากำลังเกิด แต่ว่าจักงัวมาจากไสบัดนี้ งัวมาแต่ไสแล้วบัดนี้ มาเก็บเล็มกินเบิด มาเล็มกินหญ้าเบิดบัดนี้ งัวพ่อลุงบ่เนาะ สงสัย สงสัย สงสัยงัวพ่อลุงนี่ หัวมันขาดเบิดล่ะ หัวมันหลุดลุ่ยเบิดล่ะ อ่ะ ก็ถือว่าโอเคอยู่ดอกนี่ พื้นที่ทั้งเบิดพี่น้อง พื้นที่ทั้งเบิด นั่นละ พ่อใหญ่กันให้เบิ่งแฟ้มภาพแฟ้มข่าวไปแล้วเนาะครับเนาะ ในส่วนของเรื่องฟ้าเรื่องฝนเรื่อง ให้ระมัดระวัง เพราะว่าพายุ ณ ปัจจุบันนี่มันอันตราย แต่ว่าถามว่าฝนจะตกอีกบ่ ตามกรมอุตุแล้วที่พ่อใหญ่กันติดตามก็คือร่องมรสุมตอนนี้มันเข้ามาแล้วเนาะ พัดผ่านเข้ามาแล้ว จะอยู่ฮอดวันที่ 24 เด้อ จะอยู่ฮอดวันที่ 24 พุ้นเด้ 24 พฤษภานั่น เพราะฉะนั้นก็ช่วงนี้ก็ถ้าไผจะหว่านก็หว่านได้อยู่ เข้านะ หว่านได้อยู่ เพราะว่าแต่ว่าตอนนี้ถ้าหว่านก็เกิดคือเก่านั่นแหละ เพราะว่าเบิ่งติล่ะ เกิดคือเก่า เพราะว่ามันไอ้ดินมันซุ่ม ดินมันซุ่มแล้ว แต่ว่าถ้าฝนตกแม่แล้งนี่ก็แฮงดี ฝนตกแม่แล้งนี่ก็แฮงดี รอให้มันแดดสักแดดสองแดดนี่ก็มาปั่นโลด เออ มาปั่นโลด มาปั่นโลด นี่ ตะกี้มันย้อนแสง ผู้จัดการอยู่บนคันแทพุ้นนะ มันย้อนแสง เวลามันถ่ายกลับมา มันย้อนแสง มันจะบ่เห็นเนาะครับนะ ก็เลยว่าเอามาทางนี้ดีกว่า เออ เจ้าของก็ได้อยู่ฮ่มนำ เออ พื้นที่ ตอนนี้พื้นที่ที่พ่อใหญ่การขับรถผ่านเนาะ ไปเส้นทางจังหวัดอำนาจเจริญนี่ บ้านพ่อใหญ่การอยู่อำนาจเจริญ แต่ว่าขับรถเบิ่งไหล่ทางทั้งสองข้างทางนี่ ส่วนมากแล้ว เกษตรกรเฮ็ดนาไปแล้วนี่ เลย 50 เปอร์เซ็นต์แล้วเด้พี่น้อง เกิน 50 เปอร์เซ็นต์แล้ว เพราะว่าแต่ละหม่องแต่ละบ้านแต่ละหม่องนี่กำลัง เข้ากำลังเกิดก็มี กำลังปั่นก็มีนะ ก็ถือว่าปีนี้นี่ พฤษภามานี่รวดเร็วอยู่ เพราะปีกายนี่ ปีกายคนชะล่าใจ ว่าบ่หว่านง่าย บ่หว่านง่าย เพิ่นว่าเดือนมิถุนาค่อยหว่านก็มี แต่ไปๆ มาๆ ปีกายนี่ฟ้าฝนมันคนละอย่างกับปีนี้เนาะครับเนาะ แต่ละปีนี่ เพราะฉะนั้นมันก็ไว้ใจบ่ได้นำนี่ล่ะ ฟ้าฝนก็ได้ ปีกายฟ้าฝนมันมานี่ โอ้ย มาจนอันนี้พุ้นเด้ มันบ่ฮู้จักเซา ปีกายนี่ ฝนตกมานี่ ปีกายน้ำหนองสาพ่อใหญ่การนี่ มันล้นเพิ่มๆ เลยเด้ ปีกายนั่น ล้นออกไปข้างนอกแล้ว เพิ่มๆ เลย ปีกายนั่น ไหลบ่เซาเลย พฤษภา แต่ว่าปีนี้นี่ ยังบ่ทันมีน้ำจักเม็ดอยู่ แต่ว่ามื้อใดบ่ฮู้เด้อ มันสิมาหลายนั่น แล้วนาพ่อใหญ่การนี่ ถ้าฝนตกแฮงมาหลายนี่ น้ำมันหง น้ำมันอยู่ ถ้ามันอยู่แล้วมันบ่ยอมแห้งจักเทื่อเด้ น้ำนั่น นาพ่อใหญ่การน่ะ เป่งออกก็ยาก บ่ฮู้จักแห้งพร้อมแล้ว มันบ่ฮู้จักแห้งจักเทื่อ 2 ปี 3 ปีที่ผ่านไปนี่ ปั่นตมเบิดพี่น้องเอ้ย มีแต่ปั่นตมอย่างเดียว มาปีนี้นี่ พ่อใหญ่การลองเบิ่ง จะฟ้าวเฮ็ดฟ้าวทำอยู่ ฟ้าวเฮ็ดฟ้าวทำให้มันแล้วๆ นั่นนะ ฟ้าวเฮ็ดฟ้าวทำให้มันแล้วๆ สู้สู้ เออ สู้สู้ เออ รถใหม่พี่น้อง รถใหม่ ไถเข้าดี 40 แรง คูโบต้า เออ ไถเข้าดีอยู่เด้ ก็ถือว่าโอเคอยู่ รุ่นถ้าซื้อก็ซื้อ ถ้ารถจะซื้อรถไถนี่ก็ซื้อรุ่นคูโบต้า อย่างน้อยก็ 40 แรงขึ้นเถาะ ถ้า 36 แรงนี่ มันไถได้บ่ มันก็ไถได้ แต่ว่ามันไถแฮงมันก็ส่ำแฮงรถเนาะ 36 แรงมันก็ไถบ่ค่อยเข้าเท่าใด ต้องดินซุ่มอีหลี หรือว่าเป็นดินทรายจังซี้ มันจะเข้าดี มันจะเข้าดี แล้วถ้า 36 แรงนี่มันป่านคันแท มันแอดแลดแอดแลดเด้ มันหุนหวย พ่อใหญ่การว่ามันหุนหวย แต่ว่าถ้าเป็น 40 แรงขึ้นไปนี่ เวลาป่านคันทงคันแทนี่ โอ้ย มันยกหน้าพ่ำพ่ำพ่ำ มันได้อยู่เด้ แปลงไฮ่แปลงนาก็ยังได้อยู่เนี่ยนะ ยังพอได้ ถ้าว่ามีเงินอีกจักหน่อยก็ 50 แรงพุ้นแหล้ว สำบายเลย 50 แรงนี่ 50 แรงนี่โอเคเลย 50 แรงนี่โอเคเลย เห็นบ่ พบแพบพบแพบ ไปไปมามาได้เฮ็ดนาอีกแล้ว แล้วเกษตรกรนี่ฮอดเฮ็ดนานี่ก็เฮ็ดเด้ เฮ็ดก้มหน้าก้มตาเฮ็ด แต่ว่าอนาคตภายหน้าบ่ฮู้เลย เรื่องทิศทางราคาข้าวมันจะเป็นจั่งใด ก้มหน้าก้มตาเฮ็ด ฮู้ทั้งฮู้ว่าขาดทุนก็ยังเฮ็ด ฮู้ทั้งรู้ว่าไอ้ราคาข้าวจักมันเท่าใดก็ยังเฮ็ดนี่ เออ พี่น้องเอ้ย นี่ วิถีชีวิตเกษตรกรชาวนาเฮา ที่จริงมานี่ มันจะต้องมีการควบคุมเรื่องราคาข้าวว่า เออ ปีนี้รัฐบาลซ่อยเท่าใด เท่าใด เท่าใดแล้วเด้ เนาะครับเนาะ ถ้าเพิ่นมีจิตใจที่จะซ่อย คลิปหน้าพ้อกันใหม่พี่น้อง ก็เบิ่งฟ้าเบิ่งฝนนำเด้อ ถ้าสิเฮ็ดนาเนาะครับเนาะ ถ้าจะไถจะหว่านก็เบิ่งฟ้าเบิ่งฝนนำ แต่ว่าตามที่พ่อใหญ่การได้ติดตามนี่ก็คือ ร่องมรสุมจะเข้ามาอยู่ฮอดถึงวันที่ 24 พฤษภาเพิ่นว่า แสดงว่าฝนก็ยังตกเรื่อยๆ อยู่ แต่ว่ามันจะตกหม่องไหนบ้านไหนแค่นั้นเนาะครับเนาะ ติดตามอุตุไปนำ คลิปหน้าพ้อกันใหม่ คลิปนี้พ่อใหญ่การไปก่อน สวัสดีครับ